이런 사람에게 하늘도 감동하고 반드시 대우논다. 세상은 참 이상합니다. 누구보다 성실하게 살아온 사람이 고단하고 남 먼저 챙기며 살아온 사람이 외로우며 조용히 제 몫을 다해온 사람이 인정받지 못합니다. 그런데 어느 순간 설명할 수 없는 변화가 찾아옵니다. 갑자기 기회가 열리고 오래된 문제가 풀리며 예상치 못한 도움이 손 내밉니다. 사람들은 이것을 운이라 부르지만 부처님께서는 다르게 말씀하셨습니다. 하늘은 당신이 보지 못하는 곳에서 이미 오래전부터 당신을 지켜보고 있었다고 말입니다. 지금 이 순간 당신 안에 무엇이 쌓여 있는지 함께 들여다보겠습니다. 일부 애쓰지 않는데 빛나는 사람, 남의 눈에 들기 위해 억지로 미소를 짓고 싫은 소리 한마디 못하며 자신을 깎아내던 지난 세월이 있었을 것입니다. 무리에 섞이기 위해 본래의 빛을 가리고 남들이 원하는 색깔로 스스로를 덧칠하며 살아온 당신의 모습은 참으로 고단해 보입니다. 남들보다 한 발 앞서야 한다는 강박과 뒤처지면 끝장이라는 공포가 당신을 쉼없이 몰아세웠을 것입니다. 하지만 가만히 들여다보십시오. 그렇게 발버둥 칠수록 당신의 본 모습은 더욱 깊은 어둠 속으로 숨어버리고 있지는 않습니까? 세상은 스스로를 돋보이려 애쓰는 사람을 결코 우러러보지 않습니다. 오히려 텅 빈 수레처럼 요란한 소리를 내는 이들에게는 잠시 시선이 머물다 금세 등을 돌릴 뿐입니다. 진정으로 빛나는 사람은 굳이 자신이 빛나고 있음을 증명하려 들지 않습니다. 마치 깊은 산속에서 이름 없이 피어난 꽃이 향기만으로 자신의 존재를 알리듯 그저 묵묵히 자신의 자리를 지킬 뿐입니다. 애를 써서 억지로 무언가를 이루려 하는 마음을 내려놓을 때 비로소 당신 안에 진정한 광명이 비치기 시작합니다. 많은 이들이 운을 잡으려 사방으로 뛰어다니지만 운이라는 것은 쫓아가는 것이 아니라 불러들이는 것입니다. 마치 맑은 호수에 달빛이 저절로 내려앉듯 마음이 고요하고 맑아지면 대우는 구걸하지 않아도 스스로 당신을 찾아옵니다. 사람들은 흔히 강한 힘을 가진 자가 세상을 지배한다고 믿지만 부처께서는 부드러운 것이 강한 것을 이긴다고 말씀하셨습니다. 굽힐 줄 모르는 나무는 거센 바람에 꺾이기 쉽지만 바람의 결을 따라 몸을 맡기는 풀잎은 결코 쓰러지지 않는 법입니다. 당신이 삶을 대하는 태도 또한 이와 같아야 합니다. 무언가를 소유하려 하고 누군가에게 인정받으려 하는 집착의 끈을 느슨하게 풀어보십시오. 손바닥을 꽉 쥐고 있으면 그 안에 아무것도 담을 수 없지만 손을 활짝 펴면 온 세상을 다 가질 수 있는 이치와 같습니다. 힘을 빼고 자연의 흐름에 몸을 맡길 때 비로소 당신이라는 존재의 무게가 가벼워지며 주변을 밝히는 은은한 광채가 뿜어져 나오기 시작합니다. 애쓰지 않아도 빛이 나는 이유는 당신의 내면이 이미 온전한 보석이기 때문입니다. 먼지가 쌓였다고 해서 보석의 본질이 사라지는 것이 아니듯 당신을 짓누르던 세상의 기대와 의무를 털어내면 그 빛은 자연히 드러나게 되어 있습니다. 지금 당신이 겪고 있는 그 답답함은 더 큰 빛을 내기 위한 고요한 인내의 시간일지도 모릅니다. 타인의 평가에 일희일비하지 않고 자신의 내면을 깊이 응시하며 평온을 유지하는 자에게는 하늘도 감동하여 길을 열어줍니다. 억지로 꾸며낸 모습은 언젠가 바닥을 드러내지만 진실한 자기 자신으로 살아가는 이의 향기는 천리를 가고도 남음이 있습니다. 억지로 밀어내지 않아도 떠날 것은 떠나가고 붙잡지 않아도 올 것은 오게 되어 있습니다. 그저 흐르는 물처럼 순리대로 살아가는 이의 얼굴에는 세상이 줄 수 없는 평온함이 깃들어 있습니다. 그 평온함이야말로 대운을 부르는 가장 강력한 자석이며 하늘이 지켜보는 가장 아름다운 모습입니다. 애쓰지 마십시오. 당신은 이미 충분히 애써왔으며 이제는 그 애씀을 내려놓음으로써 진정한 승자가 될 자격이 있습니다. 마음의 짐을 한꺼풀 벗겨낸 당신의 등 뒤로 보이지 않는 무게들이 여전히 남아있을지라도
그조차 당신의 빛을 가릴 수는 없습니다. 2부, 남들이 모르는 당신의 무게. 세상 그 누구에게도 털어놓지 못한 채 홀로 짊어지고 온 삶의 무게가 얼마나 고단하고 무거운지 잘 알고 있습니다. 가장 가까운 가족조차 당신의 어깨 위에 놓인 짐의 크기를 가늠하지 못하고 오직 당신만이 그 하중을 묵묵히 견뎌왔을 것입니다. 겉으로는 평온해 보일지라도 속은 이미 검게 타버려제만 남은 당신의 마음을 그 누가 온전히 이해할 수 있겠습니까? 책임이라는 이름 아래 자신을 지워가며 살아온 세월이 길어질수록 당신의 존재는 점점 희미해져만 갔을 것입니다. 남들에게 뒤처지지 않기 위해 혹은 실망을 주지 않기 위해 스스로를 채찍질하던 밤들은 정작 당신 자신을 소외시키는 아픈 시간이었습니다. 평생을 남의 집 일을 도우며 칭찬받기 위해 몸을 사리지 않던 한 사내가 있었습니다. 그는 주인에게 인정받고 마을 사람들에게 성실하다는 소리를 듣기 위해 자신의 발바닥이 부르트고 손마디가 굵어지는 줄도 모르고 일했습니다. 해가 뜨기 전부터 달이 높이 뜰 때까지 남의 밭을 일구고 남의 가축을 돌보며 오직 타인의 만족을 위해 자신의 생을 바쳤습니다. 사람들이 그를 향해 참으로 대단한 사람이라며 칭송할 때마다 그는 잠시 기뻐했지만 돌아서면 원인 모를 공허함이 파도처럼 밀려왔습니다. 자신의 몸이 병들어 더 이상 일을 할 수 없게 되었을 때야 그는 비로소 자신이 지고 있던 무게가 자신의 것이 아니었음을 깨달았습니다. 그토록 갈구했던 타인의 칭찬은 안개처럼 흩어지고 남은 것은 오직 만신창이가 된 자신의 육신과 외로움뿐이었습니다. 당신이 짊어진 무게는 혹시 누군가에게 좋은 사람으로 기억되고 싶다는 갈망에서 비롯된 것은 아닙니까? 아니면 혼자 남겨질지 모른다는 두려움 때문에 거절하지 못한 채 받아들인 타인의 요구들은 아닙니까? 우리는 흔히 희생이 미덕이라 배우지만 자신을 돌보지 않는 희생은 결국 자신과 타인 모두를 병들게 하는 독이 될 뿐입니다. 당신이 무너지면 당신이 지키려 했던 그 모든 것들도 함께 무너진다는 사실을 왜 그토록 오랫동안 잊고 사셨습니까? 스스로를 갉아먹으며 쌓아 올린 공든 탑은 언젠가 모래성처럼 허무하게 무너져 내릴 수밖에 없습니다. 잠시 가던 길을 멈추고 당신의 어깨 위에 놓인 것들을 하나씩 내려놓아 보십시오. 그것들 중 진정으로 당신의 영혼을 풍요롭게 만드는 것이 단 하나라도 있는지 냉정하게 들여다보아야 합니다. 남들의 기대라는 무거운 겉옷을 벗어 던질 때 당신은 비로소 숨을 쉴 수 있는 자유를 얻게 될 것입니다. 그 무게를 내려놓는다고 해서 당신이 무책임한 사람이 되는 것도 아니며 당신의 가치가 훼손되는 것도 아닙니다. 오히려 자신의 한계를 인정하고 스스로를 보호할 줄 아는 사람만이 타인에게 진정한 자비를 베풀 수 있는 법입니다. 3부, 욕심이 사라진 자리에 오는 것. 우리는 평생 무언가를 채우기 위해 쉼없이 달려왔으며 그것이 곧 잘 사는 길이라 믿어 의심치 않았습니다. 더 넓은 집과 더 높은 지위, 그리고 남들보다 더 많은 통장의 숫자가 당신의 노후를 지켜줄 유일한 성벽이라 여겼을 것입니다. 남들에게 뒤처지지 않으려 세상의 온갖 유행을 뒤쫓고 남들이 가진 것은 나도 가져야만 비로소 안도감을 느끼던 날들이 얼마나 많았습니까? 하지만 채우면 채울수록 마음의 허기는 더욱 깊어지고 갈증은 해소될 기미를 보이지 않았을 것입니다. 마치 바닷물을 마시는 사람처럼 마시면 마실수록 더 큰 목마름이 당신의 영혼을 옥죄어 오지는 않았습니까? 가만히 생각해 보십시오. 당신이 그토록 움켜쥐려 했던 것들이 진정으로 당신을 자유롭게 만들었는지 아니면 오히려 당신을 올가매는 보이지 않는 사슬이 되었는지 말입니다. 손바닥 안에 모래를 가득 움켜쥐려 할수록 모래는 손가락 사이로 허무하게 빠져나가고 결국 남는 것은 텅 빈 손바닥과 쓰라린 상처뿐입니다. 우리는 얻기 위해 애쓰지만
정작 얻은 뒤에는 그것을 잃을까봐 전전긍긍하며 더 큰 불안의 지옥 속으로 스스로 걸어 들어갑니다. 더 많이 가질수록 더 행복해질 것이라는 믿음은 어쩌면 세상을 살아가며 우리가 겪는 가장 거대한 착각일지도 모릅니다. 진정한 풍요는 무엇을 더하는 데 있는 것이 아니라 불필요한 것을 덜어내는 데서 시작됩니다. 마음의 그릇에 오물과 찌꺼기가 가득 차 있다면 그 어떤 맑은 물을 부어도 결국은 오염될 수밖에 없습니다. 욕심이라는 안개가 걷히고 나면 그동안 보이지 않았던 삶의 진실한 풍경들이 비로소 그 모습을 드러내기 시작합니다. 내가 반드시 가져야 한다고 믿었던 것들이 사실은 내 삶에 아무런 의미가 없었음을 깨닫는 순간 당신은 비로소 진정한 주인이 됩니다. 채워야만 빛나는 것은 가짜이며 비워냈을 때 스스로 빛나는 것이야말로 당신의 본 모습입니다. 욕심이 사라진 빈자리에는 우리가 그토록 갈망하던 고요와 평온이 소리 없이 찾아와 머뭅니다. 아무것도 바라지 않는 마음은 그 어떤 공격에도 상처받지 않으며 그 어떤 유혹에도 흔들리지 않는 단단한 요새와 같습니다. 타인의 시선에서 자유로워지고 세상의 기준에서 벗어날 때 당신의 내면에서는 이전에 느껴보지 못한 거대한 힘이 솟구쳐 오릅니다. 사람들은 빈 그릇을 쓸모없다 여기지만 정작 음식을 담고 삶을 지탱하는 것은 그릇의 벽이 아니라 그 안에 비어있는 공간임을 잊지 마십시오. 당신의 마음이 비워질 때 비로소 그 공간은 지혜로 가득 차고 대운이 머물 수 있는 신성한 처소가 됩니다. 삶의 긴 여정 속에서 당신을 괴롭혔던 수많은 고민 또한 사실은 더 많이 가지려는 욕심의 다른 이름이었을 것입니다. 나를 인정해주지 않는 사람에 대한 서운함과 나를 앞서가는 이들에 대한 질투는 모두 나라는 상에 집착하기 때문에 생겨나는 허상입니다. 이 허상을 걷어내고 나면 당신은 비로소 세상과 온전히 하나가 되는 경이로운 경험을 하게 될 것입니다. 내가 없는데 어찌 괴로움이 머물 곳이 있겠으며 내가 구하는 것이 없는데 어찌 실패가 당신을 좌절시킬 수 있겠습니까? 욕심을 버리는 것은 포기하는 것이 아니라 당신의 생을 가장 가치 있는 것들로 채우기 위한 가장 적극적인 선택입니다. 사부, 말없이 살아온 시간의 값어치. 세상은 목소리 큰 사람이 승리하고 자신을 화려하게 포장하는 자가 복을 독차지하는 것처럼 보일 때가 많습니다. 억울한 일을 당해도 허허 웃으며 넘기고 남들의 허물을 보고도 그저 가슴에 묻어두는 당신을 보고 주변에서는 미련하다며 혀를 차기도 했을 것입니다. 자기 몫을 챙기지 못하고 그저 묵묵히 제자리를 지키는 당신의 뒷모습이 때로는 너무나 처량해 보여 스스로 눈시울을 붉힌 날도 있었을 것입니다. 하지만 겉으로 드러나지 않는다고 해서 그 시간이 가치 없는 것은 아니며 소리가 없다고 해서 그 울림이 작은 것은 결코 아닙니다. 오히려 깊은 강물은 소리 없이 흐르며 그 깊이를 가늠할 수 없게 하듯 당신의 침묵 속에는 세상을 다 품고도 남을 거대한 바다가 들어 있습니다. 남들이 떠들썩하게 자신의 공을 자랑할 때 당신이 흘린 소중한 땀방울은 땅속 깊은 곳으로 스며들어 단단한 뿌리를 만들고 있었습니다. 말 한마디로 천냥 빚을 갚는다는 말도 있지만 때로는 말하지 않음으로써 만냥의 복을 쌓는 이들이 있음을 알아야 합니다. 당신이 삼켰던 그 수많은 말들은 사라진 것이 아니라 당신의 영혼을 성숙하게 만드는 귀한 걸음이 되어 차곡차곡 쌓여왔습니다. 화가 치밀어 오를 때 입을 닫았던 그 짧은 순간들이 모여 당신의 업장을 닦아내고 운명의 흐름을 바꾸는 강력한 힘이 되었음을 믿으십시오. 하늘은 소리내어 부르짖는 자보다 고요 속에서 자신을 다스리는 자의 손을 가장 먼저 잡아주는 법입니다. 진정한 값어치는 타인의 평가에 의해 매겨지는 것이 아니라 당신이 스스로를 대하는 태도에서 결정됩니다. 남들이 알아주지 않는다고 해서 당신의 가치가 떨어지는 것이 아니며 남들이 칭송한다고 해서 당신이 갑자기 고귀해지는 것도 아닙니다.
지난 세월 당신이 겪었던 고독과 인내의 시간은 누구도 훔쳐갈 수 없는 당신만의 유일한 자산이자 깨달음의 증표입니다. 그 무거운 침묵의 무게가 당신을 아래로 끌어내리는 것이 아니라 오히려 거센 풍파에도 흔들리지 않게 잡아주는 든든한 닻이 되어 주었음을 이제는 인정해야 합니다. 텅 빈 수레가 요란한 법이지 속이 꽉 찬 수레는 그 무게만으로도 주변을 압도하는 묵직한 존재감을 발산합니다. 잠시 눈을 감고 당신이 말없이 지켜온 그 시간들을 하나하나 소중히 떠올려 보십시오. 누군가의 비난을 묵묵히 받아내던 순간과 자신의 고통보다 타인의 아픔을 먼저 살피던 그 지극한 자비의 마음을 말입니다. 그것은 단순히 참은 것이 아니라 당신의 내면에서 거대한 자비의 꽃이 피어나고 있었던 경이로운 과정이었습니다. 세상의 잣대로는 계산할 수 없는 그 숭고한 시간의 값어치가 이제는 서서히 현실의 복으로 화하여 당신에게 다가오고 있습니다. 값비싼 향수보다 더 진하고 오래가는 것은 고난을 이겨낸 사람에게서 배어나오는 은은한 인품의 향기임을 잊지 마십시오. 말을 아끼는 사람은 기운을 함부로 낭비하지 않기에 그만큼 영적인 힘이 강할 수밖에 없습니다. 당신이 그동안 쌓아온 그 묵직한 에너지들이 이제 임계점에 도달하여 당신의 삶을 근본적으로 바꾸어 놓을 준비를 마쳤습니다. 지난날의 고생이 헛수고였다고 자책하지 마십시오. 진흙 속에 뿌리를 내린 연꽃이 가장 아름다운 꽃을 피우듯 당신의 말없는 헌신이 비로소 찬란한 대운의 결실로 맺어질 차례입니다. 오부, 운이 바뀌기 직전의 고요. 인생의 거대한 물줄기가 그 방향을 틀기 직전에는 반드시 폭풍 전야와 같은 기묘한 정적이 찾아옵니다. 마치 거대한 파도가 밀려오기 전 바닷물이 멀리 빠져나가며 해변이 적막에 잠기는 것과 같은 이치입니다. 지금까지 당신의 일상을 가득 채웠던 소란스러운 소음들이 갑자기 잦아들고 주변의 인연들이 하나둘 멀어지는 듯한 고립감을 느끼고 있지는 않습니까? 아무런 진전도 없이 제자리에 멈춰 서 있는 것만 같아 불안함이 엄습하고 혹시 내 인생이 여기서 끝나는 것은 아닐까 하는 두려움이 당신을 옥죄어 올 수도 있습니다. 하지만 바로 그 순간이야말로 당신의 운명이 가장 뜨겁게 요동치며 새로운 도약을 준비하고 있는 지점임을 알아야 합니다. 대운이 들어오기 전에는 반드시 당신을 둘러싼 환경에 대대적인 정화 작업이 일어납니다. 익숙했던 것들과의 결별은 아프고 쓰라리지만 그것은 새로운 복을 담기 위해 낡은 그릇을 비워내는 필연적인 과정입니다. 세상은 당신이 감당할 수 없는 시련을 주지 않으며 당신의 영혼이 감당할 수 있을 만큼의 무게로 운명을 시험합니다. 지금 느끼는 그 막막함은 당신이 길을 잃었기 때문이 아니라 당신의 삶이 한 단계 더 높은 차원으로 진화하기 위해 겪는 진통입니다. 겨울의 매서운 추위 속에서 씨앗이 죽은 듯이 잠들어 있는 것처럼 보이지만 실은 봄의 찬란한 싹을 틔우기 위해 온 힘을 응축하고 있는 것과 같습니다. 고요함 속에서 당신이 해야 할 유일한 일은 요동치는 마음을 다스리고 다가올 빛을 의심하지 않는 것입니다. 사람들은 변화의 징조가 보이지 않으면 쉽게 좌절하고 다시 예전의 어두운 습관으로 돌아가려 애를 씁니다. 그러나 대운은 인내의 끝자락에서 가장 화려하게 꽃을 피우며 당신의 기다림이 결코 헛되지 않았음을 증명해 줄 것입니다. 사방이 꽉 막힌 것처럼 느껴질 때 비로소 하늘을 우러러보게 되듯 당신의 시선이 외부가 아닌 내면으로 향할 때 운의 문은 서서히 열리기 시작합니다. 지금의 정적은 당신이 그동안 앞만 보고 달려오느라 놓쳤던 소중한 가치들을 다시금 살피라는 하늘의 배려입니다. 운이 바뀌기 직전에는 꿈이 선명해지거나 마음속에 이유 없는 평온함이 깃드는 기묘한 체험을 하기도 합니다. 세상의 풍파 속에서도 흔들리지 않는 중심이 생기고 어떤 상황에서도 나 자신을 믿는 단단한 자존감이 솟아오릅니다. 이것은 당신의 영적인 주파수가
대운의 흐름과 일치하기 시작했다는 강력한 신호입니다. 이 시기에는 억지로 새로운 일을 벌이기보다는 차분히 자신을 갈고 닦으며 다가올 기회를 맞이할 준비를 마쳐야 합니다. 준비된 자에게 오는 운은 거대한 산을 옮길 만큼 강력하지만 준비되지 않은 자에게 오는 운은 오히려 화근이 될 수 있음을 명심하십시오. 6부 하늘이 당신을 지켜본 이유. 홀로 눈물 훔치며 하늘을 원망했던 그 숱한 밤들이 당신의 기억 속에 여전히 서늘하게 남아있을 것입니다. 왜 나에게만 이런 가혹한 시련이 닥치는지, 왜 세상은 나를 이토록 외면하는지 묻고 또 물었을 것입니다. 아무도 보지 않는 곳에서 소리 없이 무너져 내리던 당신의 어깨는 이미 한계에 다다른 듯 위태로워 보였습니다. 진실하게 살고자 노력할수록 돌아오는 것은 배신과 냉대뿐이었고, 선의를 베풀어도 이용만 당하는 현실 앞에 당신은 몇 번이고 마음의 문을 닫으려 했을 것입니다. 정의로운 자가 고통받고 악한 자가 승승장구하는 것처럼 보이는 세상의 불공평함에 당신의 영혼은 깊은 상처를 입었을지도 모릅니다. 하지만 생각해 보십시오. 만약 세상의 이치가 당신을 버렸다면 당신이 그 모진 풍파 속에서도 지금까지 버틸 수 있었던 힘은 어디서 온 것이겠습니까? 가장 낮은 곳으로 떨어졌을 때 비로소 당신의 내면에서 솟아났던 그 작고 질긴 의지의 불꽃은 정녕 우연의 산물이라 여기십니까? 세상의 눈은 속일 수 있어도 하늘의 눈은 결코 속일 수 없으며 당신의 선한 의지는 단 한순간도 잊힌 적이 없습니다. 하늘이 당신을 지켜본 이유는 당신을 괴롭히기 위함이 아니라 당신이라는 그릇이 대운을 담기에 충분히 견고해졌는지를 확인하기 위함이었습니다. 단단한 쇠가 뜨거운 불 속에서 수천 번의 망치질을 견뎌야 비로소 보검으로 태어나듯 당신의 고통은 당신을 평범한 존재에서 고귀한 존재로 벼려내는 거룩한 과정이었습니다. 남들은 보지 못하는 당신의 인내와 남들은 외면했던 당신의 진심을 세상의 섭리는 단 한순간도 놓치지 않고 낱낱이 기록해 두었습니다. 사람들은 결과만을 보고 박수를 치지만 하늘은 당신이 결과를 내기 위해 견뎌온 그 지루하고 고통스러운 과정을 더욱 귀하게 여깁니다. 억울함을 참아내며 끝까지 자신의 도리를 다했던 당신의 뒷모습은 그 어떤 화려한 법문보다 더 강렬한 울림으로 법계에 전달되었습니다. 당신이 뿌린 선업의 씨앗이 당장 싹을 틔우지 않는다고 해서 죽은 것이 아님을 이제는 믿어야 합니다. 땅속 깊은 곳에서 영양분을 흡수하며 때를 기다리는 씨앗처럼 당신의 복덕 또한 보이지 않는 곳에서 거대한 숲을 이룰 준비를 마쳤습니다. 지켜보는 눈이 없다고 생각했던 순간에도 당신의 선한 행위와 묵묵한 인내는 세상에 보이지 않는 질서 속에 고스란히 저장되었습니다. 이제 그 축적된 에너지들이 당신을 향해 쏟아질 준비를 마쳤으니 당신은 그저 겸허히 고개를 들어 다가오는 빛을 맞이하면 됩니다. 그동안의 눈물은 대운의 꽃을 피우기 위한 가장 깨끗한 성수가 되어 당신의 앞길을 축복으로 물들일 것입니다. 누가 알아주기를 바라는 마음조차 내려놓았을 때 비로소 하늘은 가장 큰 선물을 당신의 품에 안겨줍니다. 당신의 진심이 하늘에 닿았으니 이제는 불안해할 필요도 서두를 필요도 없습니다. 세상의 모든 존재는 때가 되면 꽃을 피우고 열매를 맺듯이 당신의 인생에도 이제 찬란한 결실의 계절이 당도하고 있습니다. 과거의 상처는 더 이상 당신을 아프게 하지 못할 것이며 오히려 당신을 더욱 빛나게 하는 훈장이 되어줄 것입니다. 하늘이 당신을 그토록 오래 지켜본 것은 당신에게 줄 선물이 너무나 크고 귀했기 때문임을 이제는 깨닫게 될 것입니다. 당신이 걸어온 그 가시밭길이 사실은 가장 빠른 지름길이었음을 알게 되는 순간 당신의 가슴은 형언할 수 없는 환희로 가득 차게 될 것입니다. 7부 이제 받을 차례입니다. 세상의 모든 이치는 때가 되면 스스로 무르익어 닫혔던 문을 활짝 열어줍니다.
그동안 당신은 아무도 알아주지 않는 어둠 속에서 씨앗을 심고 정성을 다해 물을 주며 묵묵히 기다려왔습니다. 남들이 남의 밭의 열매를 탐하며 가로채려 할 때도 당신은 오직 자신의 내면이라는 밭을 일구는 데 온 힘을 쏟았습니다. 손톱 밑에 흙이 박히고 등이 굽어가는 고통 속에서도 당신은 원망보다는 자비를, 조급함보다는 인내를 선택하며 살아왔습니다. 그 숭고한 기다림의 시간이 이제 찬란한 결실이 되어 당신의 품으로 돌아올 준비를 마쳤습니다. 지금까지 당신이 베풀었던 모든 선의와 참아냈던 모든 눈물이 거대한 복의 강물이 되어 당신의 삶을 적시려 하고 있습니다. 이제는 억지로 밀어내지 말고 다가오는 복을 향해 기꺼이 당신의 마음을 여십시오. 우리는 흔히 받는 것보다 주는 것이 미덕이라 배워왔지만 진정한 자비는 자기 자신에게도 관대해지는 데서 완성됩니다. 당신은 충분히 받을 자격이 있으며 그동안 겪었던 모든 시련이 당신을 이 영광스러운 자리에 서게 한 것입니다. 복을 받는 것은 탐욕이 아니라 당신이 뿌린 씨앗에 대한 정당한 수확이며 세상의 질서가 바로 서는 과정입니다. 두 손을 가볍게 펴고 당신을 향해 쏟아지는 하늘의 축복을 온몸으로 느끼며 그동안 고생했던 당신 자신에게 따뜻한 감사의 인사를 건네십시오. 대우는 어느 날 갑자기 하늘에서 떨어지는 벼락 같은 행운이 아니라 당신의 성품이 맑아졌을 때 자연스럽게 스며드는 향기와 같습니다. 당신이 이제 받을 차례라는 것은 당신의 내면이 그 거대한 복을 감당할 수 있을 만큼 넓고 깊어졌다는 뜻이기도 합니다. 준비되지 않은 자에게 복은 오히려 짐이 되지만 고난을 통해 지혜를 얻은 당신에게 대우는 세상을 이롭게 하는 강력한 도구가 될 것입니다. 당신에게 올 복은 결코 당신을 교만하게 만들지 않을 것이며 오히려 더 깊은 겸손과 자비로 당신을 이끌어줄 것입니다. 물러가지 않을 것 같던 어둠이 걷히고 새벽녘의 첫 햇살이 당신의 얼굴을 비출 때 당신은 비로소 살아있음의 경이로움을 만끽하게 될 것입니다. 지난 세월의 고단함이 당신의 눈가에 깊은 주름을 남겼을지라도 그 주름 사이사이에는 지혜의 향기가 짙게 배어 있습니다. 이제 당신의 말 한마디는 누군가에게 희망이 되고 당신의 미소 하나는 절망에 빠진 이들을 건져 올리는 구원의 밧줄이 될 것입니다. 받은 복을 다시 세상과 나누며 진정한 보살의 길을 걷는 당신의 모습은 천지신명조차 감동하게 만드는 장엄한 광경입니다. 당신이 누리는 풍요는 당신 한 사람의 즐거움에 그치지 않고 주변의 모든 생명을 깨우는 생명수가 되어 흐르게 될 것입니다. 당신은 이제 그 위대한 흐름의 중심에 서 있으며 모든 인연이 당신을 돕기 위해 사방에서 모여들고 있습니다. 오늘 이 법문이 당신의 닫힌 마음을 열고 대운을 맞이하는 소중한 열쇠가 되었기를 바랍니다. 당신이 걷는 모든 길에 평화가 깃들고 당신이 머무는 모든 곳에 상서로운 기운이 가득하기를 마음 모아 기원합니다. 이제 무거운 짐을 내려놓고 당신의 찬란한 미래를 향해 가벼운 발걸음을 내디드십시오. 당신은 이미 빛이며 당신은 이미 대운의 한가운데에 서 있습니다. 지극한 마음으로 당신의 앞날에 무궁한 축복과 가없는 평온이 함께하기를 두 손 모아 간절히 발언합니다.